উত্তরপ্রদেশের প্রয়াগরাজে জমে উঠেছে কুম্ভ মেলা প্রাঙ্গণ। ইতিমধ্যেই সেখানে বহু সাধু সন্তদের সমাগম হয়েছে। এক একজনের এক এক রকমের বিশেষত্ব, আর সেই সব সাধু সন্তদের দেখতে ভিড় জমাচ্ছেন মানুষ। এবারের কুম্ভ মেলায় সাধু সন্তদের সেই ভিড়ে বিশেষভাবে নজর কেড়েছেন চাওয়ালা বাবা। তবে তিনি অবশ্য চা বিক্রি করেন না, কিন্তু চাই হলো তার পেট ভরানোর একমাত্র রসদ। মূলত সেই কারণেই তিনি চায়ওয়ালা বাবা নামে পরিচিত হয়ে উঠেছেন। তবে এখানেই শেষ নয়, এই সাধুর রয়েছে আরও বিশেষত্ব। আইএএস এবং আইপিএস পরীক্ষার্থীদের পাশাপাশি উত্তরপ্রদেশ পাবলিক সার্ভিস পরীক্ষার্থীদেরও বিনামূল্যে শিক্ষাদান করেন তিনি। পরীক্ষার্থীদের সব জবাব দেন হোয়াটসঅ্যাপে। বাবার থেকে চাকরি পরীক্ষার টিপস পেয়ে উপকৃত বহু পরীক্ষার্থী। তবে একটা কথা এখানে উল্লেখ্য, দীর্ঘ 41 বছর ধরে মৌনব্রতই রয়েছেন তিনি, তাই সমস্ত উত্তর দেন লিখে, মানে জবাব দেন লিখে। এই প্রসঙ্গে শশাঙ্ক ত্রিপাঠী নামে এক ব্যক্তি বলেন, মহারাজজি মৌনব্রত ধারণ করে রয়েছেন, তাই যা জানানোর তিনি লিখে জানান। যাদের সামনে থেকে জবাব দিতে পারেন না তাদের হোয়াটসঅ্যাপে জানান। এর জন্য কোনো টাকাও নেন না তিনি। এর ফলে পরীক্ষার্থীরা খুবই উপকৃত হয়। এবারে আপনাদের শোনাবো শশাঙ্ক ত্রিপাঠী কি বলছেন এই বিষয়ে, শুনুন। पहली बात तो कि महाराज जी मौन व्रत धारण किए हुए हैं विगत 41 वर्षों से, तो जो भी कुछ है वो लिख करके ही बताते हैं। अपना वो नोट्स बनाते हैं और जो तैयारी करने वाले बच्चे हैं उनको फॉरवर्ड करते हैं। कुछ जो लोग सामने से नहीं ले पाते उनको व्हाट्सएप के जरिए या अन्य माध्यमों से भिजवा दिया जाता है। इसका कोई चार्ज लेते हैं महाराज? नहीं, बिल्कुल नहीं शुल्क है। अच्छा, जब मेला में रहते तभी भी पढ़ाने का काम करते हैं महाराज जी? नहीं, नोट्स तो पहले बनाए रहते हैं। यहाँ थोड़ा काम ज्यादा रहता है तो यहाँ थोड़ा समय अभाव रहता है, लेकिन उसमें भी मौका निकाल लेते हैं। अगर कोई कारगर सिद्ध होती है इनकी नोट्स महाराज? काफी कारगर सिद्ध होती है प्रतियोगी परीक्षाओं में, जैसे बच्चे पाते हैं जी। মুকেশ পাঠক নামে অপর এক ব্যক্তি বলেন, মহারাজজি যা নির্দেশ দেন বা নোটস দেন তা সবই লিখে দেন। যখনই তিনি ফাঁকা থাকেন তখনই নোটস বানান। ওনার নোট থেকে 80% মিলে যায়, মানে 80% নাকি সব ওই নোট থেকে মিলে যায়। ভাবতে পারছেন? শুনুন ওই মুকেশ পাঠক বলে ব্যক্তির কথা। जो महाराज जी वो मतलब मन से जो कुछ भी डायरेक्शन देते हैं लिख के ही डायरेक्शन देते हैं, जो भी होता है। और जो उनके नोट्स होते हैं वो लिख के मतलब दे देते हैं हम लोगों को पीडीएफ फॉर्म में, स्टूडेंटों को। और जब आप नहीं रहते तब क्या करते हैं? दूर रहते थे? जब दूर रहते हैं तो भी यहाँ पे वो रहते हैं, जब भी वो फ्री होते हैं तो नोट्स से बनाते रहते हैं वो। और एक हमारा ग्रुप है जो भी मतलब नोट्स बनाते हैं तो उस पर फॉरवर्ड कर देते हैं, तो हम लोग पीडीएफ फॉर्म में उसको। नोट्स कितनी कारगर सिद्ध होती है? काफी कारगर सिद्ध हो जाती है जो उसमें है। लगभग मतलब उससे मतलब हर चीज पास ही जाती है 80%। यानी जो पैसा खर्च करके नहीं वो फ्री में भी जी जी जी। तो व्हाट्सएप के जरिए भी पढ़ाते हैं महाराज जी? नहीं, मतलब वो पढ़ाते नहीं है, मतलब जो नोट्स है उससे, क्योंकि वो बोलते नहीं है, मौन धारण की है, तो जो भी वो मिलता है वो लिख के ही मिलता है। তবে এই চায়ওয়ালা সাধু বাবার কিন্তু আরও একটা গুণ রয়েছে, যেটা ছবিতে দেখা গেল। তিনি বুলেট বাইকও কিন্তু খুব স্টাইলে চালাতে পারেন। আমার সহকর্মী এ বিষয়ে তার প্রতিবেদনে কি বলছেন শোনাবো আপনাদের। संगम की रेती पर लगे महाकुंभ का आगाज अखाड़ों के छावनी प्रवेश से हो गया है और तरह तरह के साधु संत इसी कुंभ में आने लगे हैं। लेकिन हर एक बाबाओं की अलग कहानी है। कुछ ऐसे ही महाराज है जो प्रतापगढ़ के रहने वाले हैं। ये भले ही ना बोल पाते हों, लेकिन कईयों को बोलने का सलीका बताते, वो भी एजुकेशन के जरिए। वो चाहे जो भी तैयारियां हों, वो यूपीएससी की तैयारी खासकर उसकी करवाते हैं। सबसे बड़ी बात ये व्हाट्सएप के जरिए पढ़ाती, ये बोल नहीं पाते महाराज जी, और अपने पेन से लिखकर सारी चीजें पढ़ाने का काम करते हैं। महाराज जी ऐसे हैं कि समझ लिए हर साल यूपीएससी जिन बच्चों को सिलेक्शन कराते हैं वो इन्हीं से पढ़ते हैं। और ऐसे में जहाँ एक और बाबाओं की दुनिया में अलग अलग रंग नजर आते हैं, तो वहीं इन बाबा में आध्यात्मिकता, एजुकेशन भी नजर आता है। और ये एजुकेशन ऐसा कि मौन रहकर है। और ऐसे में ये कई जो शिक्षा की अलग होती है यूपीएससी की परीक्षा की, उसकी भी जगह रहे। और ऐसे में अब सारे बच्चे जहाँ पढ़ रहे हैं वहीं अध्यात्म में भी ये सीख रहे हैं। और बाबा का ये कहना है एक प्रकार से कि बिना बोले भी बहुत सी शिक्षा होती है, जो मैं बिना बोले ही सबको
दे रहा हूं। শোনা যায় এই সাধু বাবার আসল নাম দীনেশ স্বরূপ ব্রহ্মচারী। দ্রুত গতিতে বাইক চালানো তার শখ, তবে এভাবে শিক্ষা দেওয়ার মধ্যে দিয়ে অনেক মানুষের জীবনের চাকা যে ঘুরিয়ে দিয়েছেন এই চায়ওয়ালা সাধু বাবা, তা কিন্তু বলার অপেক্ষা রাখে না। এই দেখুন কি স্পিডে বাইক চালাতে পারেন এই সাধু বাবা, খালি পায়ে বাইক চালিয়ে যাচ্ছেন এবং অবলীলায় তার এই যে ভূমিকা বা তার যে এই যে বিভিন্ন অবতার, এটা কিন্তু স্বাভাবিকভাবে এই প্রয়াগরাজের যে মহাকুম্ভের মেলা, সেই মহাকুম্ভে একটা বিশেষ আকর্ষণ। আপনারা বিভিন্ন সময় দেখেছেন এই মহাকুম্ভে বিভিন্ন সাধু বাবার বিভিন্ন রকমের কীর্তির কথা। কখনো ছোটু সাধু বাবা, ছোটু বাবা বলে যিনি পরিচিত, যিনি নাকি স্নান করেন না, তার নাকি স্নান না করেই শুদ্ধি। আবার এই যেরকম চায়ওয়ালা সাধু বাবা, যিনি আইএএস আইপিএসদের পরীক্ষার্থীদের নোটস দেন এবং সেই নোটস নাকি 80% মিলেও যায় পরীক্ষায়। অর্থাৎ যারা ইউপিএসসির জন্য প্রিপারেশন নিচ্ছেন, তারা যদি একবার এই সাধু বাবার কাছে যান এবং এই সাধু বাবা যে নোটস দেবেন, তাতে করে তাদের কার্যসিদ্ধি হবেই হবে, তাই না? এই রকম কিন্তু একটা বিলিফ রয়েছে এই চায়ওয়ালা সাধু বাবাকে কেন্দ্র করে। দেখলেন তো এই চায়ওয়ালা সাধু বাবা তিনি কি সুন্দর নোট তৈরি করছেন। এবং যারা বিশ্বাস করেন, যে সমস্ত ভক্ত তার রয়েছেন, যে দুজনের সঙ্গে আমরা কথা বলেছি, শশাঙ্ক ত্রিপাঠী এবং মুকেশ পাঠক, তারা বলছেন তিনি এভাবেই নোটস তৈরি করেন পরীক্ষার্থীদের জন্য। তিনি মুখে কিছু বলেন না, তিনি কোনো ক্লাসরুম করান না বা কোনো স্টাডি করান না বা কোনো কোচিং ক্লাস করান না। তিনি শুধুমাত্র যে সমস্ত পরীক্ষার্থীরা তার কাছে যারা আসেন তাদেরকে নোটস তিনি দিয়ে দেন এবং সেই নোটস থেকে নাকি পরীক্ষায় 80% মানে 80% সব মিলে যায়। এই সাধু বাবার আরেক আশ্চর্য হচ্ছে তিনি শুধু চা খেয়ে থাকেন, চা ছাড়া অন্য কিছু মানে অন্য কোনো খাবার অন্য তিনি মুখে তোলেন না। এবারে এই সমস্ত সাধু বাবারা যারা রয়েছেন তাদের আশ্চর্য ক্ষমতা তো রয়েছেই, বলুন। আপনারা কি মনে করেন জানাতে ভুলবেন না। দেখতে থাকুন আজ তাক বাংলা, সাবস্ক্রাইব করুন আমাদের ইউটিউব চ্যানেলটি, বেল আইকন হিট করুন নোটিফিকেশন পেতে।